ఫ్రెండ్స్ అందరికి నమస్తే. నేను మీ కార్తిక్. ఓకే, గత నెల నుంచి సంచలనం రేకెత్తిస్తున్న ప్రాజెక్ట్ కడెం నానేడు ప్రాజెక్ట్ కడెంలో ఉంది. ఓకే, దానికి సంబంధించిన వరద తర్వాత దాని విశేషాలు ఏదో మీకు చెప్దామని మేము ప్రయత్నం చేశాము. కానీ వెళ్ళే దారిలో వర్షం కారణంగా మేము తిరిగి రావడం జరిగింది. ఓకే, నెక్స్ట్ టైం తప్పకుండా ఒక 2-3 రోజుల్లో మేము వెళ్ళి మీకు దానికి సంబంధించిన విశేషాలు మీకు తప్పకుండా తెలియజేస్తాము. అంతా మీరు వెయిట్ చేయండి. మీ ఈ టైం రైట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. తప్పకుండా మీకు మరికొద్ది రోజుల్లో మీకు ఇన్ఫర్మేషన్ తప్పకుండా చేస్తాము. మా వీడియోని మీరు షేర్ చేయండి. ఓకే, థ్యాంక్ యూ ఆల్. ఏదో